냉각판으로 얼굴까지 차갑게. 선풍기 끝판왕 등장. 여름, 숨막히게 덥다고? 이 선풍기면 한방에 해결. 일반 바람만 나오는 선풍기랑은 차원이 달라. 얼굴 닿자마자 시린 바람이 확 들어. 냉각판이 달려있어서 바람만 시원한 게 아니라 얼굴에 닿는 부분이 진짜 차갑게 식어버려. 주머니에 쏙 들어가는 크기의 무선이라 출근길, 운동할 때, 버스, 지하철에서도 바로 켜면 시원한 풀충전. 충전식이라 배터리 걱정도 없고 디자인도 깔끔해서 어디서든 꺼내면 시선 강탈. 이거 하나면 한여름 더위 참을 필요 없어. 여름에 살아나고 싶다면 지금이 기회야. 이제 여름 더위 들고 다니면서 이겨내자. 구매 링크는 고정 댓글이나 채널 메인에서 확인 부탁합니다.